간다? 바로 자, 가? 오늘은 시골에서 짬뽕을 할 예정입니다. 시골. 오늘 뭐 할 거야? 오늘 짬뽕 볶으려고. 오늘 짬뽕. 야, 칼질 이 정도 하려면 얼마나 해야 되는 거야? 그냥? 몰라? 그냥 좀 하다 보면 돼. 어. 와, 채 써는 것 봐. 오늘 육수는 뭐냐? 오늘 비비고 사골곰탕 육수 볶고. 이거 볼때 삭까? 와, 이게 장작. 와, 장작으로 하는 짬뽕. 끓이는 불을 칠게.